އެއްދުވަހެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީ ބޭކަލުންނާ މުޚާޠަބު ކުރައްވާ ވިދާޅުވަނީ، "من أصبح منكم اليوم صائما؟" ތިޔަބޭކަލުންގެ ތެރެއިން ކޮން ބޭކަލެއްތޯއޭ މިއަދު ރޯދައަށް ހުންނަވަނީ؟ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ، "أنا يا رسول الله." ތިމަންކަލޭގެފާނޭ، އޭ ﷲގެ ރަސޫލާއޭ. قال: "فمن تبع منكم اليوم جنازة؟" ތިޔަބޭކަލުންގެ ތެރެއިން ކޮން ބޭކަލެއްތޯއޭ މިއަދު ޖަނާޒާއެއްގަ ބައިވެރިވީ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޞަޙާބީންނާ މި ސުވާލު ކުރައްވަނީ. އެހިނދު އަނެއްކާވެސް ހަމަ އެއް އަޑެއް މި އިވިގެން ދަނީ. އަނެއްކާވެސް އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔައްލާހު ޢަންހު ހަމަ ވިދާޅުވަނީ ތިމަންކަލޭގެފާނޭ. އަނެއްކާވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ސުވާލު ކުރައްވަނީ، "فمن أطعم منكم اليوم مسكينا؟" މިއަދު މިސްކީނަކަށް ކާންދެއްވީ ކޮން ބޭކަލެއްތޯއޭ؟ އަނެއްކާވެސް ހަމަ އެއް އަޑެއް މި އިވިގެން ދަނީ. ޞަޙާބީ ބޭކަލުންނާ މުޚާޠަބު ކުރައްވާ ބައިވަރު ޞަޙާބީ ބޭކަލުން ތިބި ތަނެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިހެން ޙަދީޘް ކުރައްވަނީ. އަނެއްކާވެސް ޖަވާބު ދެއްވަނީ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔައްލާހު ޢަންހު، "قال أنا." ތިމަންކަލޭގެފާނޭ އަނެއްކާވެސް އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔައްލާހު ޢަންހު މި ވިދާޅުވަނީ. އަނެއްކާވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ސުވާލު ކުރައްވަނީ، "فمن عاد منكم اليوم مريضا؟" މިއަދު ބަލި މީހަކަށް ޒިޔާރަތް ކުރީ ކޮން ބޭކަލެއްތޯއޭ؟ އަނެއްކާވެސް ހަމަ އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ ތިމަންކަލޭގެފާނޭ. އާދެ، މި ހުރިހާ ކަންކަމެއް ހަތަރު ކަންތައް އާއިރުގަވެސް، އޭގެ ތެރެއިން ބައެއް ޞަޙާބީ ބޭކަލުން ވިދާޅުވޭ، އޭރު އަދި އެއީ ފަތިސް ނަމާދު ފަހުންނޭ. އަދި ދުވަސް ރަނގަޅަށް ނުފެށިގެން މިއުޅެނީ. އެހެން ނަމަވެސް، ފަތިސް ނަމާދު ފަހުން މި ސުވާލުތައް ކުރެއްވިއިރުވެސް، މި ހުރިހާ ކަންކަމެއް އަބޫބަކުރު ޞިއްދީޤު ރަޟިޔައްލާހު ޢަންހު މިވަނީ ކުރައްވާފަ. އެކަލޭގެފާނު ފަތިސް ނަމާދަށް ވަޑައިގަތުމުގެ ކުރިން، އެހެން ޞަޙާބީ ބޭކަލެއް ބަލިވެ އުޅުއްވާ ޚަބަރު ލިބިވަޑައިގެންފަ ވާތީ، ފަތިސް ނަމާދަށް ވަޑައިގެންނެވީ އެ ޞަޙާބީއަށް ޒިޔާރަތް ކުރުވުމަށްފަހުގަ. އަދި އެ އާ މަގުމަތީގަ އެކަލޭގެފާނު ވަނީ މިސްކީނަކަށް ހޭދަ ކުރައްވާފަ. އަދި ހަމަ މިގޮތަށް އެކަލޭގެފާނު އެދުވަހު ރޯދައަށް ހުންނެވީ ވެސް. އެހެންކަމުން ދުވަސް ފެށުނުއިރުގަވެސް އެކަލޭގެފާނު ވަނީ އެތައް ބައިވަރު ހެޔޮކަންކަމެއް ކުރައްވާފަ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ މި ސުވާލުތައް ކުރެއްވުމަށް ފަހުގަ، "ما اجتمعن في امرئ إلا دخل الجنة." މި ހުރިހާ ކަމެއް އެކަކު ގައިގަ ޖަމާވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކު ސުވަރުގެ ވަންނާނެ.